މީގެ 200 ވަރަކަށް އަހަރު ކުރިން މިރަށުގާ ދޮންއީސަ ކިޔާ މީހަކު ދިރިއުޅެމުން ދިޔަ. ކުރިނބީ ދޮންއީސައަކީ ކުރިނބީ ކަތީބު. ބައެއް މީހުން ބުނާ ގޮތުން ނަމަ، ކުރިނބީ ރީތި ކަތީބު. އޭނާއަކީ އޭނާގެ ޒަމާނުގާ ރީތި ހުސްކޮށް ލިބިފާވާ މީހެއް. ދޮންއީސައަކީ އާދައިގެ ދިރިއުޅުމެއް އުޅެމުންދިޔަ މަސައްކަތްތެރި ހީވާގި މުރާލި މީހެއް. ކުރިނބީގައި އޭރު ދިރިއުޅެމުންދިޔަ ރައްޔިތުން ގޮވައިގެން ވެރިއެއްގެ ގޮތުގާ މަސައްކަތްކުރި މީހެއް. މި ދޮންއީސަގެ ރީތިކަމުގެ ވާހަކަ ރަދުން އައްސަވާ އޭނާ ބަލާ ފޮނުއްވައިގެން މާލެ ގެންނަވާ އެރަށުގެ ވެރިކަން އޭނާޔާ މަތިކުރެއްވި ކަމަށްވޭ. ކުރިނބީގެ ދުވަސްވީ މީހުން ބުނާގޮތުން އެދުވަސްވަރަކީ ރަދުންގެ ގެކޮޅަށް އަހަރުން އަހަރަށް ހިޔާކޮށް އާބާތުރަ ފިލުވުމަށްޓަކާ އަތޮޅު ތެރެއިން ދަނޑިފަން ގެންދާ ދުވަސްވަރު ކަމަށް ވާތީ، އެއްފަހަރަކު އެތަކެތި ހިފައިގެން ދާންޖެހުނީ ކުރިނބީ ދޮންއީސާ ކަލޭފާނަށް. ރަށުގެ ވެރިކަން ލިބުމަށްފަހު، އޭނާ މާލޭގާ މަޑުކޮށްލީ، ރަދުންގެ އަރިހުން ރަށުގެ މާމިސްކިތަށް ބޯގައެއް ހޯދުމަށް. މާލޭގާ ހުރި ހުރުމުގާ ގަނޑުވަރެއްގާ ފަންގެލާން ދޮންއީސާ ކަތީބު ގޮސް އުޅެނިކޮށް، ރަދުންގެ އަނބިކަނބަލުންނަށް މި ދޮންއީސާ ފެނިވަޑައިގެން އޭނާޔާ ހިތްޕުޅާވެއްޖެ. ވާ ވާ، ކުރިނބީ ދޮންއީސައަކީ ހާދަހާވާ ރީތި މީހެއްތާ. މިކަމަނާގެ އެދިވަޑައިގެންނެވުންތަކަށް ދޮންއީސާ ކަތީބު ނުގަބޫލުވެ ނުރުހުންވެގެން މާލޭން ފުރައިގެން ރަށަށް އަތުވެއްޖެ. ދޮންއީސާ ކަތީބު ރަށަށް އައުމުން ވެސް ރަދުންގެ އަނބިކަނބަލުން އޭނާޔަށް ހަދިޔާ ބަދިޔާޔާ ރައިވަރުގެ ސިޓީތައް ފޮނުއްވެވި ކަމަށްވޭ. އެކަމަކު ރީތި ކަތީބު ޖަވާބެއް ނުދޭ. ކަކުރާ، މީ ވަރަށް ސިއްރުން ކުރިނބީ ދޮންއީސަ ދިރިއުޅުން. އާދެ ކަމަނާ. އަހަންނަށް ހީވަނީ ރަދުންގެ އަނބިކަނބަލާ އީސައާ ހިތާވީހެން. މި ރަދުންގެ އަނބިކަނބަލާ އީސައަށް ދޭނޭ ކިޔާފަ ދިން ފަންފަތެއް މިއޮތީ. އެދުވަސްވަރަކީ ކުރިނބީގާ ނަމާދު ކުރުމަށްޓަކާ ހުރި މިސްކިތް ކުޑަކަމުން އިތުރު މިސްކިތެއް ހެދުމަށް ދޮންއީސާ ކަލޭފާނު މަސައްކަތް ކުރަމުން އައި ދުވަސްވަރެއް. އައްސަލާމު ޢަލައިކުމް. އަހުރެން ރައްޔިތުންނާ މި ބައްދަލުކޮށްލީ މިރަށު މާމިސްކިތް ހަލާކުވެ ވީރާނާވެފަ ވާތީ، މާމިސްކިތް އަލުން ބިނާކުރުމަށް ރައްޔިތުންގެ ބަހެއް ހޯދަން. އަހުރެން ގަސްތުކުރަނީ މިރަށު މާމިސްކިތް މިރަށު މެދުގާ ބިނާކުރަން. ރައްޔިތުންގެ ހިޔާލަކީ ކޮބާބާ؟ މީ ވަރަށް ރަނގަޅު ކަމެއް. ރުހެން، ރުހެން. އަޅުގަނޑުމެން މިތިބީ ހަމަ އީސާ ކަލޭފާނާ އެއްކޮށް ތިކަން ހަމަ ކުރަން. އެހެންވީރު އަހުރެންނާ އެކީ މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވާން ބަހި. އެއްޔާ. ހަމަ ތަކުރާ. އެކޮޅަށް ދަމާލާފަ އެފަރާތަށް، އެފަރާތަށް ޖައްސާލާ. ބަރާބަރު. ސާބަހޭ ރައްޔިތުންނޭ، ތިގޮތަށް މަސައްކަތް ކޮށްގެން މިކަން ވާނީ. ވަރަށް ހިތްވަރާއެކީ މަސައްކަތް ކޮށްފިއްޔާ ވަރަށް އަވަހަށް މިކަން ކާމިޔާބު ވެދާނެ. އަހަރެމެންނަށް ސާބަހޭ. އަކުރާ އެކޮޅަށް ތިލާފަ. ހަމަ ތަކުރާ. ޖެހިލާ މިކޮޅަށް. ހިނގާ ކަނޑަޖަހަ. ދަމާލާ ވާންކޮށްލާ. އޭ ދަމާލާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އީސާ ކަލޭފާނު މިކޮޅަށް ތިޔައީ ފާތުނާ ދީނީގަ މާ ބާރަށް ގޮށްޖަހާފަ. ތަކުރާ މިކޮޅަށް. އޭނާ ބަލާ ދެފަހަރު ރަދުންގެ އަނބިކަނބަލުންގެ ފަރާތުން ފޮނުއްވެވި. އެކަމަކު އެއިން އެއްވެސް ފަހަރަކު ޖަވާބެއް ނުދޭ. ރީތި ކަތީބު ޖަވާބެއް ނުދޭނެކަން ރަދުންގެ އަނބިކަނބަލުންނަށް ޔަގީން ވަޑައިގަތުމުން، ރަދުންގެ އަރިހުގާ ދަންނަވައިގެން ރީތި ކަތީބު މާލެ ގެންނެވުމުގެ ހުއްދަ ހޯއްދަވާ އޭނާ މާލެ ގެނައުމަށް އޮޑިކޮޅެއް ކުރިނބީއަށް ފޮނުއްވި. ކުރިނބީ ދޮންއީސާ ކަލޭގެފާނަކީ މީ ވަރެއްގެ މީހެއްތަ؟ އޭނާ އެދިޔައީ އަހުރެންނާ ބަސްފުޅު ވިދާޅުވާން އުޅެ އަހުރެން ގަބޫލު ނުވީމަ. ނާމަ ތެދެއް ކަމަނާ. ބޮޑުބަނޑޭރި ތަކުރުފާނު. ކުރިނބީ ދޮންއީސާ ކަތީބު މާލެ ގެނައުމަށް އަމުރުކުރަން. ރަދުންގެ އަމުރަށް ތަބާވަން. އޮޑިކޮޅު ކުރިނބީއަށް ދިޔައީ ބުދަވިލޭރެއެއްގަ. ނަމަވެސް ހުކުރު ދުވަހު ހުކުރު ނަމާދު ކޮށްގެން ނޫނީ އޭނާޔަށް ފުރައިގެން ނުދެވޭނެ ކަމަށް ބުނެ، އެ ދަތުރު ނުދާން ބަހަނާ ދެއްކި. ނަމަވެސް ބަނޑޭރި ބޭކަލުންގެ އަމުރަށް ބުދަ ދުވަހު ފުރަން އޭނާޔަށް މަޖުބޫރުވި. ކީރިތި މަހާރަދުންގެ އަމުރު ބަސްފުޅު. ކުރިނބީ ދޮންއީސާ ކަތީބު ބަނޑޭރި ބޭކަލުންނާއެކު މާލެ ފުރަންވީ. އަހުރެން މިސްކިތެއް އަރުވަން ފަރާފަ ހުކުރު ދުވަހު ހުކުރު ނުކޮށް ދެވޭކަށް ނެތް. ކީރިތި މަހާރަދުންގެ އަމުރު ބަސްފުޅު ތަންފީޒު ކުރަން. އަހުރެން ދެން ދާނީ. ދަތުރަށް ހަދާ އޭނާ ގެންދާ ތަކެތި އޮޑިކޮޅަށް ލުމަށްފަހު، މެންދުރު ނަމާދަށް މިސްކިތަށް ގޮސް ދެރަކުއަތް ނަމާދެއްކޮށްގެން އައިސް އޮޑިކޮޅަށް އަރާ މާލެދާން ފުރިކަމަށްވޭ. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. މާލެ ގޮސް ރަދުންގެ ގަނޑުވަރުކޮޅަށް ދިޔަކަން ދެނެހުރި މީހުން ތިބިކަމަށްވޭ. އޭގެ ފަހުން ދޮންއީސާ ކަލޭފާނު ދުށްމީހަކު އުޅޭ ކަމަކަށް ނުވޭ. އޭގެ ފަހުން ރަށުން މީހުން މަރުވާން ފެށިކަމަށް ބުނެވޭ. ދުވަސްތައް މާޒީވަމުން ގޮސް ރަސްކަން އޮވި ގަނޑުވަރުތެރެ ސާފުކުރުމުގެ ތެރޭގަ އެތަނުގެ ތެރެއިން ނެރުނު އުރާ މަރުތަބާނެއްގަ އިންސާނެއްގެ ކަށިގަނޑު އޮވެގެން ބެލިއިރު، އޭގެ ތެރޭގަ އެންދެރިން ހަދާފާވާ މަސްތެއް ފިޔޮއްސެއްގެ މުއްގަނޑުގަ ކުރިނބީ ވެލާނާ މިހެން ލިޔެފާވާ ކަމަށް ބުނެވޭ. ކުރިނބީ ދޮންއީސާއަކީ މިރަށުގެ ފަސްގަނޑުގަ ދިރިއުޅެފާވާ ކުރިނބީގެ އޭރުގެ އަހުލުވެރިންނަށް އެތައް ހިދުމަތްތަކެއް ކޮށްދީފާވާ ބޭކަލެއް. ކުރިނބީގަ ކަތީބުކަންކޮށް ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އެތައް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދީފާވާ އަގުހުރި މަސައްކަތްތެރި ހީވާގި ރަނގަޅު ބޭކަލެއް. ރަދުންގެ އަނބިކަނބަލުންގެ ހުށައެޅުންތަކަށް ފުރަގަސްދީ އީމާންތެރިކަމާއެކު ހައްގުގެ ގޮތުގަ ސާބިތުވި ކެރޭ އަޒުމް ވަރުގަދަ ބޭކަލެއް. ރަށުގެ މާމިސްކިތް ބިނާކުރުމަށް އަވަދިނެތި އުޅުނު ބޭކަލެއް. ދޮންއީސާ ކަތީބު މިރަށަށް ކޮށްދީފާވާ އެންމެ އަގުހުރި މަސައްކަތުގެ ނިޝާންތައް މި ފަސްގަނޑުން ދުށް އެތައް ދަރިންނެއް ތިބޭނެކަން ޔަގީން. މާޒީއާއެކު ދެގަރުނު ވޭތުވެގެން ދިޔައިރު އީސާ ކަލޭފާނު ބިނާކުރި މިސްކިތް ވީރާނާވެގެން ދިޔަ ނަމަވެސް، އެ މިސްކިތުގެ ތެރެއިން ފެޅި ރަނިކަގަސް ކުރިނބީގެ މަލަމަތިން އެންމެ ބޮޑު ގަހުގެ ގޮތުގަ ގުއްބެއްފަދައިން އެތައް އަހަރެއްވާންދެން ފެންނަން ހުރި. 2010 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 11 ވީ ހުކުރު ދުވަހު ހުކުރު ނަމާދާ ހަމަޔަށް ހުރި ކުރިނބީ ބޮޑުރަނިކަގަސް އެދުވަހުގެ އަސުރު ނަމާދުގެ ކުރީގަ އައި ގަދަ ވަޔާއި ކޮޅިގަނޑެއްގަ ވެއްޓުން ނަމަވެސް، މި ގަހުގެ ހިޔަނިވާ ހިސާބުގަ ހުރި ކުރިނބީ ހުކުރު މިސްކިތުގެ މުންނާރުން ފަސްވަގުތު ގޮވާ ބަންގީގެ އަޑު އިވެމުންދޭ. الله أكبر، الله أكبر، الله أكبر، الله أكبر. އީސާ ކަލޭފާނު މިދުނިޔެއާ އަލްވަދާޢު ކިޔާ އޭނާ ބިނާކުރި މިސްކިތް ވީރާނާވެ، އެ މިސްކިތުގެ ތެރެއިން ފެޅި ރަނިކަގަސް ވެއްޓި ދިޔައިރު، އެކަލޭފާނުގެ ނަން ތާއަބަދަށް ދެމިގެންދާފަދަ ނިޝާނެއް ދޮންއީސާ ކަލޭފާނު ބިނާކުރި މިސްކިތުގެ ހިޔަނިވާ ހިސާބުގަ ހުރިކަން ޔަގީން. އެއީ މަސްޖިދުލް އީސާ ކަލޭފާނު ނަމުން ނަންދީފާވާ ކުރިނބީގެ މިހާރުގެ ހުކުރު މިސްކިތް. މާތް ﷲ އީސާ ކަލޭފާނަށް ހެޔޮ ރަޙުމެއް ލައްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާށި. އާމީން. ނޭނގެ. ރަނގަޅޭ. ކަމަނަ ފާތަށް ލާން ޖެހޭ، ކަމަނަ. الله أكبر. ކޮބާ ނަޒީރާ، ރެޑީ؟ އޯކޭ، އެވެސް މި މާހަނު ދެއްކެ. އެކްޝަން. ތަންކޮޅު ވަކިން ނެގޭނެ. އެކްޝަން. އެމި ވާނު. އެކްޝަން. ބުރުން ހިތަށް އަރުވަން ފަރާފަ. ބުރު ދުވަހު. އަދި ކުނިކަހާތަން ނަގަން އެބަޖެހޭ ވަކިން ކައި ދެވި. އަދި ކުނި.